বাইরম। আউরে, তোরে দেখলে পরান আমার বাইরম। ওরে গো বুবাই। ওরে। যেতাও বেটা দেব জাতি অইবো। অয় দেব না কিতা? অয় দেবী নায় দেব। মহাদেব লাখান অইতো পারে। আওয়া ফাতিলে বরিয়া মায়ে রাখিলা যতনে। 10 মাস 10 দিন পূর্ণ অইল রে পাশা ফাতিলর ভিতরে রে। 10 মাস 10 দিন পূর্ণ অইল রে। আউরে। 10 মাস 10 দিন পূর্ণ অওয়া বাদে এই হরাটা উদলাইয়া দেখে যে মিয়াও। যেটা হোক একটা অইবো না নি? না খালি রইবো? ও কানেতে রাইখা রে গেলাম ওই নারস। সামনেতে গাইয়া যাইতাম রে, ওরে বালা অপূর্ব কা। মাত জুড়া লাগলে একটা কথা আয় না নি? কথাটা কিভাবে আয়? 786 লেখলে কি অয়? আলহামদুলিল্লাহ। বিসমিল্লাহ শায়দ কুরআনর মাথা না? ইখান ছাড়া কুরআন বার করতাম পারমু নি? সবে কও আলহামদুলিল্লাহ। ঠিক আছে, খুব সুন্দর আসর অইবো আইজ। তো শিব ঠাকুর খালি ফৌত বন যায়, ইখানে গিয়া খেলাধুলা আকাম কুকাম করে, অনেক বিক্কলতা, বিভিন্ন জাত মানুষ যায়। দাদা, ও দাদা, দয়াল আল্লাহ। ইখানো গিয়া কেউ করে খেলাধুলা, কেউ করে ওতা, কেউ করে গরু রাখে, কেউ পিকনিক করে, কেউ মাইর করে। এটার বিচার কেটায় করে বেটা? মহাদেব। বেটা মহাদেব নি? আমরার তো হাসি উঠের, কিতা অইলে? Wow, wow. Bilal বানাইয়া আনার রে, আরে ওরে বালা মিয়াও মিয়াও করে রে। ওরে বিলাল হইয়া ডাকে রে, ও হায় মিয়াও মিয়াও বলে রে, মিয়াও মিয়াও বলে রে। মহাদেব খালি ফৌত বন যায়। বউয়ে কইলা, "ইখানো গিয়া তুমি কিতা করো?" বেটা আরো কুদাম মারে, "এই বেটি, ঘরর ব্যাং মাতাইয়া ফুকর দিতাম নি? কও না কেনে? রাখি দিয়ার। টেকা কাটে।" বেটিয়ে কয়, "বিষয়টা বুঝলাম না, প্রত্যেক দিন তুমি খালি ফৌত বন যাও, ইনো কিতা?" বলে, "33 কোটি দেবগণে আমারে নেতা বানাইছইন। ইনো কুনু যদি কেউ দরবার লাগায়, তার বিচার কেডায় করবো? তুইন গিয়া করবে নি? তে আমারে খালি নিষেধ করছ কেনে?" মশায় কামড়, মশায়। আউ রে। আউ, আউ, আউ। ওই আল্লাহ রে। শিব ঠাকুরর এই যে একটা ব্যাগ আছে, ব্যাগটার নাম কিতা বেটা? জুলা না জুলি? জুলা না জুলি? জুলা অইবো বেটা, আর জুলি অইবো বেটি মনে কয়। আউরে! করতে দিন বেটা, হত মন যায় আর তার জুলিত অর্থকির গুটা হুকনা অগুন হারাইয়া তোয়া। নৌকার কান্দাত গিয়া কয়, "এই মাঝি ভাই, নৌকাটা কাছালো আও। তারা কইন, "দাদা, আগে পয়সাটা বার করিলাও।" বুলে, "দাদা, দিমুনে, আইজ আমার ব্যাগ ভরা থাকের।" এগিয়ে আরগু লগে কানাকানি করইন, মনো কয় টেকা বেশ বেশ। হায়রে ডাক ডাকের, কিন্তু একটা টেকাও মনো কয়। Wow, wow. আগরগি আর খরগি কানাকানি করে, নৌকা কাছাইলতাম নি? বুলে, "বিলকুল না, বিলকুল কাছালো আইস না, আগে আতো লউক্কা।" Wow, wow. বেটা, ও বেটা, টাইম কত অই যার বেটা, কাছালো গাও। আইজ ওবায় দেখো ব্যাগ ভরা। বুলে, "পরতে দিন ওটা খরচ চাচা। খালি কান্দা লইয়া লেখো পয়সা, আর বাদে নাই। আগে আতো বার করিলাও চাচা।" বুলে, "না রে বাবা, হলাই আছে।" আইজ ঘটনা করছে আর একটা। ওই যে বাড়িত বউয়ে খালি কইন, "গিয়া কিতা করো?" আইজ তানরে সামনার দরজা বায় বার করছে, আর তাই পিছ দরজা বায় বার অইয়া গিয়া কয়, "দাদা, তোর গার ড্রেসটা মরে দে।" বুলে, "দিদি, ইটা দি কি করবা?" বুলে, "একদিন ফিন্দিয়া দেখি বেটিন বেটা অওয়া যায়নি। কুনু অসুবিধা নাই, আপনে ফিন্দউক্কা।" ফিন্দিয়া নার করে গিয়া বইটা লইয়া বইছে, এলা দেখা যায় বেটা এগু। আর তাইর মন মন তাইন পরতেদিন কিতা করইন, ওটা তা দেখতো জামাইর কথা। মহাদেবে পরতেদিন যাইন খেওয়ানিরে টেকা দেইন না। আজকে গিয়া ধরা খাইরা বউর গেছে। ওয়াও। লা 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 লা। ছায়া ছায়া মুখখান মুরা মিয়াও মাও। আউরে। ওরে, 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 মিয়াও। এমন এক কাম করছইন মহাদেব, আমি আর ইখান কইরাম না। গাং পার অইয়া গেছইন আর তাই মুখ মুরা মারিয়া কইছে, "দাদা, অউ নে তোর ড্রেস।" বাড়িত গেছে গিয়া কইছে, "আইজ আউক্কা বাড়িত।" কিতা অইছে? বুলে, "কিতা না করইন আমি দেখছি, খালি বড় বড় গফাইন। আর দুলাই গুলাইর খেওয়ানির টেকা দিতা পারইন না, দাদা।" তাইরে দেখলে ফরান আমার বাইরম করে। তাইরে দেখলে ফরান আমার বাইরম করে। দেখি, আরে! তোরে গো বুবাই। এ, তোরে দেখলে ফরান আমার বাইরম। আউরে, তোরে দেখলে ফরান আমার বাইরম। তোরে গো বুবাই। তোরে, আমি রাস্তা দেখলাম তোরে গো বুবাই। তোরে।